월요일 어떻게 보내셨나요? 오늘도 모두들 수고 많으셨습니다. 하루를 구성하는 다양한 시간 중에 오롯이 나에게만 집중할 수 있는 시간이 언제일까요? 저한테는 그 시간이 잠들기 전인 것 같아요. 하루의 일과를 끝내고 잠시 숨 돌리는 시간. 남아있는 할 일이라곤 잠자리에 드는 것뿐인 그 시간. 그때가 되면 음악도 듣고 좋아하는 영화도 보고 책도 읽으면서 조용하게 보내고 싶다는 생각을 하는데요. 이런 시간들이 있어서 내일 또 책임과 의무 사이를 왔다 갔다 하며 일상을 유지할 힘이 생기는 것 같아요. 며칠 전 작년에 읽던 책을 꺼내어 훌훌 책장을 넘기다 찾아낸 부분입니다. 장현정 씨의 밤과 노래라는 책인데 불면의 밤을 보내고 있는 모든 이들의 침대 머리맡에 가만히 놓아주고 싶은 책이라는 소개글이 붙어 있습니다. 밤을 위로해줄 노래들과 함께 짧은 글들을 담아놓은 책이에요. 그 페이지들 중 한 부분을 소개할게요. 퇴근. 집으로 돌아와 아무렇게나 신발을 벗고 가방을 던져둔다. 고요하고 어두운 밤. 그대로 침대에 눕는다. 옷을 벗기도 귀찮고 무언가를 생각하고 싶지도 않은 기분. 천장을 바라보며 한참을 그렇게 누워있다. 얼마나 지났을까? 다시 주섬주섬 일어나 옷을 벗고 냉장고를 열어본다. 조금씩 상해가고 있는 음식들. 끝을 알리는 날짜들을 바라보다 도로 문을 닫는다. 냉장고의 냉기가 왠지 너무 차가워서. 불 하나를 간신히 켜둔 거실에 앉아 한참을 멍해진다. 오늘 하루 있었던 일들을 돌이켜보다 그게 오늘의 일이었는지 어제의 일이었는지 조금씩 헛갈리기 시작한다. 무언가에 상처받은 것 같은데 그 무엇이 무엇인지 분명하지 않다. 불투명한 유리창 너머의 무언가를 들여다보려 애쓰는 기분. 온종일 울리지 않는 전화기를 들여다보는 사이 졸음이 밀려온다. 나는 휘적휘적 화장실로 걸어간다. 그리고 머리를 질끈 묶고 양치질을 하고 세수를 시작하는 순간 갑자기 눈물이 툭 터진다. 왜 이러지? 고개를 들어 거울을 바라보니 그 안에 눈이 새빨개진 내가 서 있다. 거울 속의 내가 거울 바깥의 나에게 이 얘기한다. 오늘 힘들었지? 나는 아무 말도 못한 채 그대로 서서 계속 운다. 세면대를 향해 고개를 숙인 채로 쏟아지는 물소리에 울음소리를 감추면서 무언가에 급히 가슴을 대인 사람처럼 그렇게 울면서 생각한다. 오늘 나는 슬펐구나, 힘들었구나. 누군가 나에게 힘들었지, 다 알아, 수고했어 하는 말을 듣고 싶었구나. 아무도 없는 집을, 아무도 없는 혼자만의 저녁 식탁을 마주할 자신이 없었구나. 더 이상 힘들어 울 수 없을 때까지 운다. 그렇게 한참을 울고 말끔히 울음을 씻어내고 다시 거울을 본다. 빨갛게 퉁퉁 부은 얼굴이지만 울기 전보다 편안해진 눈동자를 가진 내가 서 있다.
수고했어, 오늘도. 나는 소리내어 나에게 이야기해 준다. 알 수 없는 어딘가에 입은 상처가 아물 수 있도록. 울음으로 털어낸 마음이 가볍다. 결국엔 미소로 마무리되는 밤. 비록 내일 다시 울게 될지라도 오늘만큼은 넉넉하게 건네본다. 나에게 건네기엔 참 부끄럽고도 어려운 그 말. 나 수고했다, 오늘도. 시작할 때 모두들 수고하셨습니다 라고 말씀드렸잖아요. 그런데 정작 수고했다는 말을 나 자신에게 한 적은 별로 없는 것 같아요. 여러 일에 지쳐가면서 오늘의 할 일을 모두 마친 나. 아무 의미 없는 말들에 화나고 힘들기도 했지만 그 순간을 잘 넘기고 지금 여기 있는 나는 수고했다고, 충분히 잘하고 있다고, 토닥토닥 위로받을 자격이 충분하잖아요. 나 수고했다, 오늘도. 이불에 푹 감싸여 깊이 잠든 검은 얼굴의 그녀. 고단한 하루를 보낸 건지 숨소리조차 들리지 않을 정도로 깊이 잠에 빠져 있습니다. 이 그림은 프랑스의 나비파 화가 에두아르 비아르의 침대입니다. 나비파의 화가답게 단순한 성과 커다란 생면이 특징적인데요. 전체적으로 채도가 낮은 색들로 편안한 분위기를 자아내고 있습니다. 화장도 지우기 싫고 손끝 하나 까딱하기 싫을 정도로 피곤한 하루의 끝. 조금 흐트러진 침대라도 내 침대에서 푹 자고 깨어나면 다시 일상을 살아갈 힘을 얻을 수 있죠. 오늘 밤만큼은 어떤 꿈에도 침범받지 않고 달게 자고 내일 아침엔 맑게 갠 얼굴로 깨어날 수 있기를 바라봅니다. 그냥의 듣고 자요 들을게요. 슬픈
잔잔한 음악 소리 그댈 위한 내 얘기가 그대의 맘 감싸줄 거예요. 무서운 꿈 걱정은 마요. 밤새 내가 지켜줄게요. 이리 와서 내게 안겨요 그대. 잘 자요 나의 사랑. 하나뿐인 내 사랑. 그대 손잡아 꿈속에서 또 봐요.